지난번에 마주 앉아서 G7까지 해드렸어요. 그래서 이어서 우리들의 이야기는 끝이 없어라까지 설명을 드릴 거예요. 우리들의 한마디 이야기까지 두 마디인데요. 거기는 두 마디를 시코드. 그래서 먼저 우리들 할 때는 음이 미예요. 그래서 자, 시코드를 잡으면 1, 4 이렇게 잡으면 두 번 가운데 손가락이 잡히는 데가 미예요. 그리고 새끼손가락이 5번 줄, 약지가 6번. 시코드 이렇게 잡아요. 그래서 4번이 미, 4번 음이 미고 가사말은 우리들의 이야기까지 갈 거예요. 한 번은 처음에는 4번 둘, 셋, 두 번째는 5번 둘, 셋. 자, 4 둘, 셋, 5 둘, 셋. 이게 다시 개명으로 설명을 드리면 미 둘, 셋, 도 둘, 셋. 그래서 가사말을 연결을 하면 우리들의 이야기 이렇게 되는 거예요. 다시 한번 우리들의 이야기는 음이 뭔가 풍성해요. 그래서 는 하는 가사말이 음이 풍성한 거는 울림이 있어요. 그래서 그대로 5번 줄. 자, 코드는 A 마이너로 바꿉니다. C 코드에서 A 마이너 바꾸는 방법. 약지하고 새끼손가락 둘을 떼고 가운데 손가락 그 밑에다가 받쳐줘요. 그러면은 A 마이너가 됐고, 자, 여기 음은 는 하는데 이 풍성한 음이 라 음이에요. 그래서 5번 줄을 치면은 라. 자, 코드에서는 아무렇고 잡는 게 없어요. 그냥 이걸 아무것도 안 잡고 치는 소리를 다 아시겠지만 개방음이라고 해요. 딩, 라. 그래서 는. 자, 여기를 A 마이너에서 5번 라 음으로 6박이에요. 그래서 라 둘, 셋, 라 다섯, 여섯 이렇게 되는 거예요. 그래서 우리들의 이야기는 끝이 없어라. 끝이 하면은 코드가 D 마이너예요. 그래서 먼저 새끼손가락으로 2번 줄. 자, 세 번째 포지션이에요. 2번 줄 가운데 손가락으로 그 바로 위에 줄 3번 줄. 그러면 맨 1번 손가락이 그대로 자연스럽게 1번 줄을 잡아줘요. 자, 그럼 이 약지는 이 D 마이너에서는 하는 게 없어요. 그래서 다시 보여드리면, 자, 새끼손가락이 2번, 가운데 약지 C이고 가운데 손가락이 3번 줄, 약지가 검지가 1번 줄. 자, 이래서 끝이 없어 하는 그 마디가 6박이에요. 음은 레음. 두 마디 다 레음이에요. 그래서 레음은 4번 줄을 치면은 레요. 4번 줄. 그리고 코드에서는 잡는 게 없어요. 짚은 게 없어서 이 또한 아까 라 음하고 5번 줄을 라하고 그대로 4번 줄을 치면은 레가 되는 거예요. 그래서 4번 줄 그대로 레 둘
셋, 넷, 다섯, 여섯. 그래서 가사말을 끝이 없어 이렇게 됩니다. 라 하는 또 그 다음은 우리가 모닥불 피워녹 하시면서 G7을 잡아봤잖아요. 그래서 G7 없어라 두 마디 그 음도 레 음이기 때문에 G7을 1, 5, 6을 잡으면 아까 4번이 레라고 했는데 4번 줄은 아무것도 안 잡았어요. 그래서 그대로 레 음이 나와요. G7을 잡아도 레 음이 나와요. 그대로 레, 둘, 셋, 넷, 다섯, 여섯. 라 이렇게 되는 거예요. 다음 끝이 없어라 해볼게요. 끝이 없어라. 그래서 여기서는 네 마디가 레 음으로 다 이루어져 있어요. 이 부분은 조금 더 편하실지도 몰라요. 자, 이렇게 해보세요.